자, 잠깐 이번 이제 밤이 됐어요. 낭만을 즐기기 위해서 모닥불을 폈습니다. 무슨 밥 여기다가 고구마를 넣을 거예요. 운주야, 고구마 좀 준비해봐요. 넣어야 돼? 넣어야 되는 거 아니야? 아니, 일단 아니야, 저기 아니야, 좀 해야 되니까. 넣어야 돼. 자, 고구마 보여주시고요. 네. 자, 얼굴 없는 고구마하고 고구마를 이제 모닥불에 넣을 거예요. 고구미. 우리는 지금 정말 가을 정경에 비추어 모닥불과 함께 고구마를 구워 먹으려고 합니다. 20개 넣었습니다. 자, 투하. 여기다 넣는 거? 그냥 넣어. 손 조심하고. 자, 너무 낭만 있지 않나요? 자, 이제 되더라고요. 쳤어요. 자, 불이 활활 타오르는 거를 즐기면서 고구마 넣고 몇 분 있어야 돼? 이거 한참 돼야 돼, 한참. 고구마 익으려면 한참 돼야 너 돼요. 미숙이 너 강목으로 맞춰 못 하겠어. 우리는 낭만을 즐기기 위해서 왔어요. 이쪽이 죽었어. 이쪽을 좀 펴봐. 참 2020년도 이제 2달 남았는데요. 서로 간에 안녕. 어떻게 살았는지 얘기도 하면서 좀 좋은 마무리를 해야 될 것 같아요. 뒷담화만 하고 있어. 저희는 술 지금 먹이 심한? 직장 언니 동생들하고 놀러 왔는데요. 참 분위기도 있고 물 늘어가고 있습니다 지금. 많은 거 아니야? 그만 넣어요. 다 먹지도 아니, 못해요. 아 내일 먹으면 돼. 이건 맛이 틀릴 거야. 네, 여기다 고구마를 굽는 자체가 장작이 솔직히 아니라 대박이죠. 고구마 밭이야. 애들아, 고구마 너무 넣지 마라. 야, 지금 고구마밖에 안 보인다. 모닥불이. 자, 옆에서는 핸드폰을 집어 던지고 있고요. 낭만이라고는 1도 없는 지금 낭만이 1도 없어요 지금. 살기 위해서. 오로지 먹고만 있습니다. 자, 오히려 제 컨텐츠는 마지막. 먹방이기 때문에. 자, 운주 잘 넣으세요. 네. 자, 우리는 먹방입니다. 먹방. 자, 어때요 느낌이? 뭔지 알아? 불 살린 게 이거야. 느낌이 어때요? 야, 낙엽 발사! 몰라. 아니야, 불 안 나. 이래서 불 살릴. 활활. 아이 추워. 근데 확실히 밤이 되니까 약간 쌀쌀함은 있네요, 진짜로. 근데 이게 좀 이쁘게 좀 타야 올라야 되는데 아주 그지 같네요, 지금. 고구마가 이건데 우리는 낭만이고 다가고. 연기만 잔뜩 나는 이 지금 연기가 이쁜 사람한테 온다는 말이 맞네요. 나한테 오는 거야? 저한테만 온다는 거. 미원이가 낙엽을 그거 모아 스트레스 했잖아. 내가 불 지르는. 자, 술 더 안 먹었어? 아니 계속 먹었어. 다 먹었어? 안 먹었어. 자, 오늘은 낭만을 즐기면서 어때요, 기분이? 좋아요. 우려하지 말고 우리 미숙이는 힘내야 되고. 여긴 불이 안 져. 이쪽이. 네, 이쁘긴 하다. 자, 오늘은 여기까지 하겠습니다. 모닥불이 활활 타는 걸로 보여드렸어야 되는데 많이 안 붙네요. 자, 연기만 계속 나는 이 시점에서 지금 열심히 부채질하고 있어요. 아 이래서 화풍 같은 걸 갖고 그러니까. 다녀서 여기서 밑에다. 자, 고구마가 잘 익기를 바라면서 오늘은 여기까지. 즐거운 밤 되세요.